제목 밑둥 잘린 나무. 울창한 숲의 그 한 부분을 담당했던, 하지만 지금은 너무나 그랬었나 싶었을 정도의 처참하게 나무라고 말할 수 없을 정도로 밑둥이 심하게 잘려나간 그 나무의 현재를 보고 있다. 그 모든 걸 가졌었던 기억마저 앗아간 그 자리엔 둥그런 원형의 나이테만이, 의리로 버텨주는 뿌리의 불벼란만이, 비록 잎과 가지를 잃었지만 그래도 저리 최선을 다해 모두 불태웠던 바로 그곳이었음을, 사람들 스스로 머리로 결국 그려낸 모두의 나무는 영원히 그렇게 살아있음을, 그러함을. 제목 공작. 한번 네게 기회만 준다면 화려한 나의 재능을 보여줄 수 있는데, 여전히 감춰진 채로 군중 속에 허무한 모래가 돼버리는 건 아닌지, 계속 이대로 가야만 하는 건지, 턱 막히는 이 숨의 책임을 언제까지 내가 슬픔과 맞바꿔가며 지탱해야만 하는 건지. 그럴 때 너를 보았다. 참, 하나도 숨기지 않고 그대로 보여주는 진심, 그것이 무기였더구나. 넌. 역설. 가감된 자존심을 되살리려, 또 어떤 형상의 원형을 보존하려 이행될 분야의 거창함에 순응해야 내 주장을 겨우 받아들일 수 있으리. 방목된 양떼를 풀 속으로 몰지 않고 기어이 산 속으로 내몰지 않으려 해도 뜻이 맞지 않으면 목장에 있는 양과 산속에 은신하는 양으로 재편될 뿐, 아쉽지만 우린 그런 운명을 타고 오났을 뿐. 제목 농지의 한. 아무리 사람이 어르고 달랜다 한들 하늘의 심수를 어찌 이길 수 있으리요. 그렇게 그려지는 저 농지의 깊은 시름을 농부의 반의 반이라도 따라올 수는 없을 것이리라. 사시사철 모두 바람대로 이뤄질 수 있었다면 굳이 신경 쓰지 않더라도 저들끼리 자라 풍성한 녹색의 청청한 선물을 지겹도록 안겨줄 수 있건만은, 갈라진 곳에 비를 내리라 하니 주체할 수 없는 폭우를 안겨주고, 비닐하우스가 무너져 작물들의 줄기를 결국 꺾어야만 하는 폭설은 철없이도 그 높이를 가늠할 수 없기만 하구나. 농지의 한은 그래서 끝이 없을 통곡을 풀을 따름이로구나. 제목 무비스타와 팝콘. 화려한 스크린의 주인공은 그 어느 날에도 여전히 살아있음을 느끼게 하듯 언제나처럼 숨쉬는 공기와도 같은 맛있게 튀겨지는 고소한 향기의 저 팝콘 또한 그 주인공과 함께하겠지. 어디서나 다른 배경과 남다른 시선으로 그 주인공은 몰려드는 청중들의 인파에 취해 그 무대를 떠날 줄을 모르고 있었고, 관객이 모두 떠난 그 극장엔 그들이 먹다 남긴 아직 체온이 고스란히 담겨져 있는 그 팝콘만이 어쩌면 언젠가에 약속된 그 주인공의 다음 작품을 기대하는 일종의 퍼포먼스처럼 계속되겠지. 오늘도 그러하겠지. 제목 먼지도 사금이라면. 공포는 어디에 짓고 있다가 뭔가 분위기를 전해시키고자 할 때마다 수만 가지 형태로 다가오고 있는 것 같았다. 존재하지 않는다고 결론을 맺었지만 아직도 유령과 귀신이 교차하는 서늘한 무언가를 인간은 은근슬쩍 원하고 있는 듯한, 우리는 그대로 지켜봐서는 안 되는 것들의 일색이다. 뉴스는 그런 우리를 지적하지만 그 의시의 사정권 밖에 있으면 발이 쫓는 당나귀의 꼬리와 다를 것이 없기만 했다. 그래도 우리는 쓸모없다고 생각했던 것들이 모두에게 유익한 것들이었다면 정말 얼마나 좋았을까의 끊임없는 생각의 바다에 스스로 들어갔다 나오기를 거의 수십 번 반복하며 살아가고 있다. 근처에 폐기물이 넘쳐난 그곳이 황금같이 근사한 휴식을 주고 있는 울창한 숲이었다면, 5대양 6대주를 만족된 랩타임에 횡단할 수 있는 강력한 심장을 가졌다면, 개가 털이 날리지 않고 용번을 정해진 화장실의 인간처럼 해결할 줄 아는 아주 훌륭한 능력을 가지고 있었다면, 모든 운동에서 에이스라는 말이 타인의 입에서 바르게 출력되고 있다면 뭐 그런 것들에, 그리고 공중에 떠드는 하찮은 먼지들의 성분이 금을 만들 수 있는 엄청난 물질로 판명된다면, 정녕 그랬었다면, 진짜 먼지가 사금이었다면 하는 생각의 월척을 낚아버리고 말았다. 이렇게 꿈과 결탁된 현실에 그려낸 나의 그림은 이렇게 아름다운 환상으로 조용히 피식하는 한 모금의 그림처럼 남아있었다. 제목 걸그룹 응원가.
트와이스, 야자친구, 미드벨벳, 에블핑크. 네 글자로 딱딱 맞춘 그룹들이 다는 나냐. 대한민국 걸그룹은 우죽순 생겨나고 그 중에서 히트곡과 역주행이 아니라면 도태되고 사라지고, 그러니까 생존 경쟁. 행사장에 남의 노래 부르면서 데뷔 준비. 그것 빼곤 열정 많은 타 그룹들 못지않는 멤버 이름 하나하나 기억하기 힘들어도 응원할게, 화이팅을 외쳐볼게 걸그룹아. 강렬하게 원하는 바 이루기를 걸그룹아. 제목 벼루와 명필. 유명한 자의 글씨가 우리의 머릿속에서 꿈틀거린다. 과연 글은 어떤 붓을 썼으며 또한 무슨 벼루를 사용하는가에 대한 그런 외적인 것에 초점을 두게 된다. 하지만 우리는 모르고 있다. 제 아무리 붓과 벼루와 그리고 유명한 자의 명필을 이루는 환상의 조합을 꼭 그에게 국한된 채 우리는 그저 그 발뒤꿈치에도 따라가지 못할 것이라는 벼루와 붓은 어디까지나 당신의 명필을 원하지 않는다. 노력을 기다린다. 그것을 알아라. 식사를 평화롭게. 잡념과 두려움으로 어찌 한 숟갈 훈훈한 덕담이 오고 갈 수 있을까? 하고 싶은 말의 상승은 키우고 나락의 표현은 스스로 짓눌러낼 수 있도록 씹는 밥이 돌처럼 치아를 호령하려 내버려 두게 하지 말자. 오늘은 솜과 같은 구름 속에서 꼭 필요한 말들만 깔끔하게 끝맺도록 하자. 사육사가 조련하는 동물들의 심정을 대신하여 우리 안의 질서가 이렇게 살벌하지 않고 입안의 온갖 영양분을 골고루 분배할 수 있도록 모두 가진 패를 오늘은 드러내지 않기로 하자. 제발 오늘만은 브람스의 음악이든 베토벤의 열정이든 소화시킬 위의 리듬을 간절히 살리기로 하자. 식사를 평화롭게 하자. 10번의 실패 끝에 한 번에 제대로 된 그 식사를 하자. 제목 연극 독백. 처음은 왠지 모를 종방법의 아쉬움이 그렇게 막을 내는 후에야 완벽하다고 여겼던 그 대사와 지문들, 그리고 내 자유 영역이던 멋진 독백이었다 생각했었던, 하지만 천천히 되짚어보니 왜 그리 헛점투성이일 뿐이었는지 의미 없이 되뇌이고 말아버린 인생이라는 제목의 연극이라는 이름의 한편에 누구나 혼자서 모든 걸 그려냈던 중년의 어깨에 짊어진 하나의 커다란 카메라, 하나하나 담아낼수록 짠한 잔소리만이 그렇게 늘어만 가는 바로 그런 인생과도 연극과도 같기만 한 이놈의 질긴 독백이요, 그 삶들이요. 제목 딱 너답다. 품성이 너와 같은 그릇이 존재한다면 다투다 깨지는 그 조각도 너와 닮아 있으리라. 그만큼 독보적인 축복의 불꽃으로 네 스스로 단장하는 그 꼴의 극치를 칭찬하는 그런 아주 유일한 나의 훈훈함을 놓지 말아라. 바닥이 날 정도로 아끼지 말거라. 생명의 해답을 연구하는 자가 있다면 반드시 널 추천할 것이다. 짜디짠 간장이라 해도 그 고비만 벗어난다면 의외로 달짝지근한 그날의 온순함의 기후, 너 이렇게 내가 알던 그때와 색다른 모습의 친근함. 모글이 담나와 가듯 남들에겐 꼴불견의 일들이 어쩜 너에게만은 진짜 딱 너답다. 씩 웃으며 한옥아드 같은 세상새를 그리 가리려드는 유쾌함이 정말 너답다. 넉마. 내게 잊지 않아도 될 것을 쓸데없이 내 맘속에 너무나 많이 담아내고 있었다. 대책 없이 차곡차곡 나를 처먹는 걸 모르고, 그래서 버려내니 왜 내게 있어야 할 것들만 골라서 슬프게 사라져갈 뿐인 건지 안 되겠다 싶어 모조리 전부 털어내 하나하나 나라는 것에 대한 증명으로 그것에 수많은 날들이 낭비되는 것 또한 나에 대한 죄악일 뿐인데, 그래도 그런 작업을 멈추지 아니하고서는 투명한 나를 더는 볼 수 없을 것만 같은 두려움에 끈 그 하나에 나를 억지스레 바라다 본다. 너덜너덜 남루한 차림과 소박한 꿈으로 만든 선만 덩그러니 남겨져 있기만한, 그렇기만한, 이리저리 아무리 나를 나답게 하여도 타인과는 다르다 굳게 나다운 나를 말을 한다 해도 의지할 두 다리에 힘이 사라질 이놈의 세월은 나를 끝까지 흠집을 내려 가진 모함에 정신이 없더구나. 넉마가 되는 건 어쩔 수 없더구나.
제목 소년에게. 소년아, 하늘을 닮아가라. 어둠을 이기는 햇살을 칼날 삼아 너의 두려움 헤쳐나가라. 아직 너는 좁은 밀실 속 내신 성장만을 따지는 대한민국 교육 현실이 아무리 너를 질리게 괴롭힌다 해도 소년아, 절망하지 말아라. 내가 가장 알고 있는 거울과도 같은 무언가가 숨쉬고 있는 한은 너의 몸은 어디까지나 순수하단다. 너무나 행복하단다. 소년아, 나의 소년아, 절대 울지 말아라. 웃고 싶을 때 마음껏 웃으려무나. 나의 소년아. 제목 항구로 가라. 갈매기의 소리에 귀를 기울이거라. 그렇게 도시를 떠나라. 그리고 바다의 멜로디를 습득하고 다시 돌아오라. 그렇게 잃었던 모든 것을 돌이킬 수 있는, 심장의 습성을 다시금 되살릴 수 있는 그런 값진 느낌으로 이 세상에 멋지게 나설 수 있기를. 그대들이여, 씁쓸한 사랑에 채웠다면 그때는 주저하지 말고 짜릿한 맛이 살아 숨쉬는 항구로 가라. 제목 숫자. 풍요로운 삶을 위한 몸부림. 돈은 좀 더, 인맥도 많이. 집은 평소의 안위를 따져도 전혀 이기적이지 않게. 유인은 늘리고 일은 적당하고 고통은 가루처럼 뿔뿔이 흩어지게. 기둥은 높이, 뿌리는 단단히. 모두 다 나에게 맞는 편안한 옷과 같은 그 시간으로 나는 오직 그 숫자만을 생각한다. 제목 장독대의 발효 시기. 커가면서 사람은 어떤 예상치 못하거나 때론 그럼 그렇지 하며 온갖 교태를 부리듯 변화를 껌처럼 씹어제끼다가 그렇게 죽음을 의연하게 받아들이는 이가 대부분이라 하나, 저 장독대는 한계를 모르고 잠시 맡아본 그 냄새에도 이렇게 진하게 화석같은 시간이 용케도 묻어나오는 게 신기하구나. 아, 우리는 왜 장독대가 될 수가 없나? 대체 우리는 왜 편히 푹 익을 수 없는 노을과 같은 그림자를 가질 수 없나? 모두 있는 것만이 살아있는 유일한 증거가 되어만 가는 우리의 꿈은 어째서 날개를 한번 짓밟히면 왜 스스로 접어야 하는 체념에 서서히 길들여져 가고 있을 뿐인가? 우리도 기가 막힌 세상을 향한 한계가 없는 향기로운 발효 시기를 굳건히 지켜야 하지 않겠는가? 화가의 붓. 도통 알 수 없었다. 시인은 머릿속에 펜을 모시고 있어서 그렇다고 치자 어째서 뻔히 붓을 늘 두 눈에 보고 있음에도 그 붓을 화가가 기어이 그리는 그 그림 또한 당연히 역시 두 눈에 가득함에도 불구하고 같지 않은 해답이 줄기차게 나오고 있단 말인가. 정작 화가가 말하고 싶었던 단 하나조차 남기지 않기만 하여 내 허한 웃음만이 진공의 공간을 깨뜨리고 마는 신뢰를 범하고 마는가. 제목 왕관의 도리. 그 거룩한 것을 쓰는 자와 그 특유의 금속적인 냄새의 어우러짐이 언제나 한결같아야 하고 그 말에 반드시 책임을 지는, 행동은 늘 저울의 중심에서 항상 그 위태로움을 스스로 도맡아 수행하는, 그것이 바로 한번 썼으면 이유를 막느라고 그렇게 해야 하는 왕관의 도리여라. 제목 가리비. 해변에 말하는 거북이를 숨기고 백사장에 모래는 반짝이는 이것을 파묻히게 했도다. 쓸쓸히 사라져간 유적지를 함축시켜 놓은 듯한, 그래도 이렇게 우연히 모두의 두 눈으로 발견하게 했어도 썩지 않는 뭔가의 유쾌함을 배우게 한다. 밤보다는 낮에도 애틋한 감정을 자라게 하고 있었다. 가리비의 심장을 갖고 싶다. 이제부터. 제목 수탉. 수탉의 울음을 들은 적이 그 언제였던가. 수탉은 절대 심심해서 우는 소리가 아니었다. 무언가를 품을 수 없는 영혼이었기에, 그리움과 간절함이 절실한 그런 영혼이었기에 광적으로 보여줘도 내 눈에는 분명 열정과 기가 막힌 후렴구로 들려온다. 동재승의 평행이론이니까 나 또한 수탉이었다. 암탉이 말에 호감이 가다가도 어느새 잊어버리는 그런 수탉이었다.